আবার হঅর ইয়ান আল্লার রসুলর সাহাবী আবু বকরর দুয়ানর মইধ্যে আইয়েরে হঅর ইয়ান ফেরত দিয়ে। আল্লার পয়গাম্বরর সাহাবী আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ইতিনি মাইয়াফুয়া এবেত্তুন ফুসার লদ্দে, ও বুড়ি মা, অনে হঅর ইয়ান হঅত্তে গিনিলেন? মাইয়াফুয়ায় জোয়াব দের, ও রসুলর সাহাবী আবু বকর, ও আবু বকর, অনত্তুন হঅর ইয়ান কিনিলাম দে 3-4 মাস আগে দিয়েরে, হঅর ইয়ান কিনিলাম, আজিয়া ফেরত আনিলাম। রসুলে পাকর সাহাবী ফুসার লর, এত মাস ফরে দিয়েরে হঅর ইয়ান কি হারনে ফেরত আনিলেন? মাইয়াফুয়ায় জোয়াব দের, ও আবু বকর, হঅর ইয়ান গম লাইগ্যে দে কিনিলাম, কিন্তু ঘরত নিয়নর ফরে হঅর ইয়ান আঁত্তুন গম ন লাগে, সুন্দর ন লাগে। হঅর ইয়ান অনে ফেরত লন, অনর টিঁয়াগুন আঁরে ফেরত দিয়ন, আঁর টিঁয়াগুন আঁরে ফেরত দিয়ন, আঁই ঘরর মইধ্যে ফেরত যাই। রসুলে পাকর সাহাবী মাইয়াফুয়ার হতা ফুনিয়েরে, মাইয়াফুয়ার টিঁয়া মাইয়াফুয়ারে ফেরত দি, নিজর হঅরগান নিজে ফেরত লই, নিজর হঅরগান লনর ফরে দিয়েরে, মাইয়াফুয়ারে টিঁয়া ফেরত দিয়নর ফরে, রসুলে পাকর সাহাবী আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মাথার মইধ্যে কুরআনর আয়াত ইবা অনত্তুন মুখর মইধ্যে আই গই। আল্লার পয়গাম্বরর সাহাবী আবু বকরে বয়ান ফরমার, إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة। আল্লাহ তাআলায় কুরআনে পাকর মইধ্যে বয়ান ফরমাইয়ে, আল্লাহ তাআলায় কুরআনে পাকর মইধ্যে বয়ান ফরমাইয়ে, ইমানদাররে দুইয়ান জিনিসর বিনিময়ে জান্নাত দিবো বুলি ওয়াদা গরি গিয়ে। এক্কান অইয়ে দে ইমানদারর জান, আর এক্কান অইয়ে দে আমল। জান আর আমল দুই জিনিসর বিনিময়ে আল্লাহ পাকে জান্নাত দিবো বুলি ওয়াদা গরি গিয়ে। যদি আঁই রসুলে পাকর সাহাবী আবু বকরে বউত দইল্যা আমল গরিলাম, হষ্ট গরি গরিয়েরে বহু আমল গরিলাম। আঁই আবু বকরর রোজার আমল আছে, দরুদ শরীফর আমল আছে, তসবিহ তাহলিলর আমল আছে, হজর আমল আছে, যাকাতর আমল আছে, দান দক্ষিণার আমল আছে, বউত দইল্যা আমল গরিলাম। এহন আমল এগিন আল্লায় কবুল গরে কি না ন গরে ন জানি। যদি আমল এগিন যদি আল্লার দরবারর মইধ্যে কবুল অইয়ে দে অয়, তইলে আঁই আবু বকর দামি। যদি আঁর আমল যদি আল্লার দরবারর মইধ্যে কবুল ন অয় দে অয়, আঁই আবু বকর দামি ন অইয়ুম। আল্লার পয়গাম্বরর সাহাবী আল্লার দরবারর মইধ্যে বলে বেশি বেশি গরিয়েরে হাঁদে। আল্লাহ।